އައްސަލާމު ޢަލައިކުމް. ހެލްތް ޓޯކް ބައްލަވަން ތިބޭ ފަރާތްތަކަށް ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން. މި ހަފްތާގެ ޕްރޮގްރާމާއެކުވެސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުން ފާތިމަތު ނަޖްދާ. ކޮންމެ ހަފްތާއެއްގެ ޕްރޮގްރާމްގަވެސް ވަރަށް ތަފާތު އަދި އެހާމެ ޝައުގުވެރި ބައިތަކެއް ހިމަނާލެވޭތޯ މަސައްކަތް ކުރަން. ކޮންމެ ހަފްތާއެއްގެ ޕްރޮގްރާމްވެސް ފެށިގެން މިދަނީ ތިބޭފުޅުންނަށް ދޫކޮށްލާފައިވާ ކުޑަކުޑަ މަސައްކަތެއްގެ ނަތީޖާޔާ ހިސާބުން. މި ހަފްތާގެ ޕްރޮގްރާމްގަ އެންމެ ފުރަތަމަ މި ބަލާލަނީ މިދިޔަ ހަފްތާގަ އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިން ސުވާލުގެ ޖަވާބު ރަނގަޅު ކުރެއްވި ފަރާތްތަކުގެ މެދުގަ ނެގޭ ގުރުއަތުލުމަށް. ޓީވީގެ ސްކްރީންގެ ތިރިން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ރަނގަޅު ޖަވާބު ދިމާކުރެއްވި ފަރާތްތަކުގެ ނަންބަރުތައް ރޯލްވަމުން ދާތަން. ތިބޭފުޅުންނާ ހިސާބަށް މި ދޫކޮށްލާ ކުޑަ މަސައްކަތުގެ ތެރެއިން ހަގީގަތުގަ ލިބިގެން މިދަނީ ވަރަށް ރަނގަޅު މައުލޫމާތުތަކެއް. އުއްމީދު ކުރަނީ މި މައުލޫމާތުތަކުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ކޮންމެ ބޭފުޅަކުވެސް ހިއްޕަވާނެ ކަމަށް. މި ހަފްތާގަ ގުރުއަތުން ހޮވުނު ފަރާތަށް ވެސް ޕްރޮގްރާމްގެ ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަސްލު ޔޯގަޓްގަ ލައިވް ލެކްޓިކް ކަލްޗަރ ނުވަތަ ލައިވް ކަލްޗަރ ނުވަތަ ލެކްޓިކް ކަލްޗަރ މިހެން ލިޔެފަ އިންނާނެ. މި ދަތުރުފަތުރުތައް އެންމެންނަށް ރައްކާތެރި އަދި ދެމެހެއްޓެނިވި ގޮތެއްގަ ދެމިއޮތުން ކަށަވަރުކޮށްދޭ މަގުމަތީގެ ރައްކާތެރިކަމުގެ ޤަވާއިދުތަކާ ފިޔަވަޅުތަކަށް އަޅުގަނޑުމެން އެންމެން އަހުލުވެރިވެ ދެނެގަތުމަކީ މުހިއްމު ކަމެއް. މައިގަނޑު ގޮތެއްގަ ޕޯޓް ހެލްތުގެ މަސައްކަތް ވަރަށް ކުރުކޮށް ދަންނަވާލަންޏާ، މިތަނުގެ މި މަސްއޫލިއްޔަތަކީ ރާއްޖެއިން ބޭރަށް ބަލިމަޑުކަމެއް ނޫނިޔާ ރާއްޖެއިން އެތެރެވެދާނެ ބަލިމަޑުކަމެއް ކޮންޓްރޯލް ކުރުން. މެޑިކަލް އޮފިސަރު ދެއްކުމަށްފަހު މެޑިކަލް އޮފިސަރު ބަލާފަ، މެޑިކަލް އޮފިސަރު ބަލާފަ ޓެސްޓު ހަދާފަ، މެޑިކަލް އޮފިސަރަށް އޭނަ އެހެން ހާއްސަ ބަލީގެ ޑޮކްޓަރަކަށް ދައްކަން ބޭނުންވެއްޖެ ހާލަތެއްގަ ޑޮކްޓަރަށް ދެއްކޭ ގޮތަށް މިހާރު މި އިންނަނީ. ދުޅަހެޔޮ މުޖުތަމައެއް ހަގީގަތުގަ ފެށިގެން މިއަންނަނީ އަޅުމެންގެ ތުއްތު ކުދިންނާ ހިސާބުން ވެސްމެ. ކުދިން ހެދިބޮޑުވަމުން އަންނައިރުގަ އެކުދިންނަށް ބޭނުންވާ ރަނގަޅު ކާނާ މިންހެޔޮކޮށް ލިބުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެކުދިންގެ ސިކުނޑީގެ ދުޅަހެޔޮކަމާ، އިމިއުން ސިސްޓަމް އުފެދުމާ، މި ހުރިހާ ކަމަކަށް ހަގީގަތުގަ ޗައިލްޑް ނިއުޓްރިޝަން ވަރަށް މުހިއްމު ރޯލެއް އެބަ އަދާކުރޭ. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން މި ގެނެސްދެނީ ޗައިލްޑް ނިއުޓްރިޝަންއާ ބެހޭގޮތުން ތައްޔާރުކުރެވިފައިވާ ވީޑިއޯ ސްޕޮޓެއް. ދަރިފުޅަށް ކާންދެވެނީ އަސްލު ޔޯގަޓްކަން ދެނެގަންނާނީ ކިހިނެއް؟ އިންގްރީޑިއެންޓް ލިސްޓް ބައްލަވާލައްވާ. އަސްލު ޔޯގަޓްގަ ލައިވް ލެކްޓިކް ކަލްޗަރ ނުވަތަ ލައިވް ކަލްޗަރ ނުވަތަ ލެކްޓިކް ކަލްޗަރ މިހެން ލިޔެފަ އިންނާނެ. ޔޯގަޓް ކަމަށް ކްރީމީ ޑެއިރީ ޑެޒާޓް ފަދަ ތަކެތި ނުދެއްވާ. މިފަދަ ތައްޓެއްގަ 3-4 ސަމްސާ ހަކުރު ހިމެނޭ. އަސްލު ޔޯގަޓެއްކަން ދެނެގަތުމަށް ޔޯގަޓް ގަންނައިރު ބަލަން މުހިއްމު ކަންކަމަކީ ކޮބާ؟ ހ، މޭވާ އަޅާފަ ހުރުން. ށ، އިންގްރީޑިއެންޓް ލިސްޓްގަ ލައިވް ލެކްޓިކް ކަލްޗަރ، ލައިވް ކަލްޗަރ، ލެކްޓިކް ކަލްޗަރ މިފަދަ އިބާރާތެއް ހިމަނާފަ ހުރުން. ނ، ކްރީމީ ޑެއިރީ ޑެޒާޓް ޖަހާފަ ހުރުން. މި ސުވާލުގެ ޖަވާބު ފޮނުއްވާނީ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް. ސުވާލުގެ ޖަވާބު ރަނގަޅުކޮށްގެން ގުރުއަތުން ހޮވޭ ފަރާތަކަށް ވަރަށް އަގުހުރި އިނާމެއް ލިބިގެންދާނެ. ޖަވާބު ފޮނުވުމުގެ ސުންގަޑިއަކީ އަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ އިރުއޮއްސި 6 ޖެހުމާ ހަމަޔަށް. އަޅުމެންގެ ދިވެހިރާއްޖޭގެ މި ކުޑަކުޑަ މުޖުތަމަޢަށް ބަލާލިކަމުގަ ވިޔަސް ފާހަގަވެގެންދާ އެއްކަމަކީ، މަގުމަތީގެ އެކްސިޑެންޓްތައް ގިނަކަން. މިފަދަ ހާދިސާތަކުގަ ދުނިޔެ ދޫކޮށްދާ ޒުވާނުންގެ ވާހަކަތައް އަޅުމެންނަށް ނޫސްތަކުގެ ހެޑްލައިނުން ކޮންމެ ހަފްތާއަކުހެން ފެންނަކަމީ، އަޅުމެން އެންމެން ވެސް އެކަމާމެދު ވިސްނާ، މިކަންކަމުން ރައްކާތެރިކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކަށް ފަރުވާތެރިވުމަށް ވަރަށް މުހިއްމު ރިމައިންޑާއެކޭ އަޅުން ބުނެލާ ހިތްވަނީ. މިފަދަ ކަންތައްތައް ކުރިމަތިވާ ސަބަބުތަކެއް ވެސް އޮންނާނެ. އަޅުމެންނަށް މަގުމަތީގަ އަމަލު މިކުރެވެނީ އެންމެ ރަނގަޅަށްތޯ ނޫންތޯ، ދުއްވާ އެއްޗެހި ދުއްވާ ފަރާތްތަކަށް މި ދުއްވެނީ އެންމެ ރަނގަޅު ސްޕީޑްގަތޯ، ހިނގާ ފަރާތްތަކަށް ބަލަންވާ ވަރަށް ބެލޭތޯ. މީ ހަމަ ހުސް ސުވާލު އިނގޭތޯ. އެހެން ޕްރޮގްރާމްގެ މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނަށް ދޫކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ރާއްޖޭގަ މިހާ އެކްސިޑެންޓް ހަގީގަތުގަ މި ގިނަވަނީ ކީއްވެގެން ބާވައޭ؟ އަދި މިކަމުން ރައްކާތެރިވުމަށްޓަކާ އަޅުމެންނަށް ކުރެވޭނެ ކަމަކީ ކޮބާ ބާވައޭ؟ ޒަމާނީ ދަތުރުފަތުރުގަ އުޅަނދުފަހަރުގެ ދައުރު ވަރަށް ބޮޑު. އެއީ ވަކިވަކި ފަރުދުންނަށް މަސައްކަތާ، ތައުލީމާ، ސިއްހީ ފަރުވާއާ، ދުވަހުން ދުވަހަށް ބޭނުންވާ ކަންކަމަށް ރަނގަޅަށް ދަތުރުކުރުމުގެ ފުރުސަތު ލިއްބައިދީ، އިޤްތިޞާދީ ހަރަކާތްތަކާ، މުޖުތަމަޢުގެ ގުޅުންތަކަށް ވެސް އެހީތެރިވެދިނުމަށް. މި ދަތުރުފަތުރުތައް އެންމެންނަށް ރައްކާތެރި އަދި ދެމެހެއްޓެނިވި ގޮތެއްގަ ދެމިއޮތުން ކަށަވަރުކޮށްދޭ މަގުމަތީގެ ރައްކާތެރިކަމުގެ ޤަވާއިދުތަކާ ފިޔަވަޅުތަކަށް އަޅުގަނޑުމެން އެންމެން އަހުލުވެރިވެ ދެނެގަތުމަކީ މުހިއްމު ކަމެއް. މަގުމަތީގެ ގަވާއިދުތަކަށް ފަރުވާކުޑަކޮށް ކުރެވޭ ޢަމަލުތަކުން ކޮންމެ މީހަކަށް ވެސް އަމިއްލަ ރައްކާތެރިކަމުގެ އިތުރުން އެހެން މީހުންގެ ރައްކާތެރިކަމަށް ވެސް ހުރަސް އެޅޭ ފަހަރު އާދޭ. މަގުމަތީގެ އެކްސިޑެންޓްތައް ގިނަވުމާ، ދުއްވާ އުޅަނދުފަހަރުން ދޫކުރާ ވިހަ ގޭހުގެ ސަބަބުން ކުރިމަތިވާ މައްސަލަތަކަކީ އާއްމު ސިއްހަތަށް ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު އެއް ކަންބޮޑުވުން. ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުން، ކޮންމެ އަހަރަކު ގާތްގަނޑަކަށް 1.19 މިލިއަން މީހުން މަގުމަތީގެ ހާދިސާތަކުގަ މަރުވެ، 20-50 މިލިއަނާ ދެމެދުގެ އަދަދެއްގެ މީހުންނަށް ތަފާތު އެހެނިހެން އަނިޔާތައް ލިބޭ. މީގެ ތެރެއިން ގިނަ މީހުންނަށް ދިގު މުއްދަތަކަށް އަދި މުޅި އުމުރަށް ނުކުޅެދުންތެރިކަން ތަހައްމަލް ކުރަން ޖެހޭ. މި ހާދިސާތަކުގެ ސަބަބުން އާއިލާތަކަށް ބޮޑެތި ގެއްލުންތައް ލިބުމުގެ އިތުރުން، ގިނަ ގައުމުތަކުގަ ޖުމްލަ ޤައުމީ އުފެއްދުންތެރިކަމުގެ ޖީޑީޕީގެ ގާތްގަނޑަކަށް 3 އިންސައްތައަށް ވާވަރުގެ އިޤްތިޞާދީ ގެއްލުންތައް ލިބޭ. މަގުމަތީގެ ނުރައްކާތެރި ހާދިސާތަކުގެ ސަބަބުން އެންމެ ބޮޑަށް އަސަރު ކުރަނީ 5 އަހަރާ 29 އަހަރުގެ ދެމެދުގެ ކުޑަކުދިންނާ ޒުވާނުންނަށް. ދުނިޔޭގެ ނިސްބަތުން މަގުމަތީ އުޅަނދުތަކުގެ ގާތްގަނޑަކަށް 60 އިންސައްތަ ބޭނުން ކުރަނީ ކުދި އަދި މެދު ފަންތީގެ އާމްދަނީ ލިބޭ ގައުމުތަކުގަ. އަދި މި ގައުމުތަކުގަ މަގުމަތީގެ ހާދިސާތަކުގަ މަރުވާ މީހުންގެ އަދަދު 92 އިންސައްތަޔާ ގާތްކުރޭ. މި ހާދިސާތަކަށް ރިއާޔަތްކޮށް، އަލިފްދާލްގެ ޖެނެރަލް އެސެމްބްލީން ވަނީ 2030 ވަނަ އަހަރާ ހަމަޔަށް މަގުމަތީގެ ހާދިސާތަކުގަ މަރުވާ މީހުންގެ އަދަދު ދެބައިކުޅަ އެއްބަޔަށް މަދުކުރުމުގެ ލަނޑުދަނޑިއެއްވެސް ކަނޑައަޅާފަ. އެއްގަމު ޓްރެފިކް އެކްސިޑެންޓްތަކަކީ ދިވެހިރާއްޖެއަށްވެސް އޮތް ބޮޑު ކަންބޮޑުވުމެއް. ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ 2020ން 2023އަށް ކޮންމެ އަހަރަކުވެސް ސައިކަލް އެކްސިޑެންޓްތައް ގިނަ. 2020 ވަނަ އަހަރު 1932 ސައިކަލް އެކްސިޑެންޓް ހިނގާފައިވާއިރު، 2021 ވަނަ އަހަރު 2211 ސައިކަލް އެކްސިޑެންޓް ވަނީ ހިނގާފަ. އަދި 2022އާ 2023 ވަނަ އަހަރުވެސް އެ އަދަދުތައް ހުރީ 1600އަށްވުރެ މަތީގަ. ރާއްޖޭގަ މަގުމަތީގެ ޖުމްލަ އެކްސިޑެންޓްތައްވެސް މިދިޔަ އަހަރުތަކުގަ އިތުރުވެ، 2023 ވަނަ އަހަރުގަ 6459 އެކްސިޑެންޓް ވަނީ ހިނގާފަ. އެގޮތުން މާލޭގަ 1435 އެކްސިޑެންޓް އަދި އަތޮޅުތެރޭގަ 5024 އެކްސިޑެންޓް ވަނީ ހިނގާފަ. ނަމަވެސް މި އަދަދު 2024 ވަނަ އަހަރު ވަނީ ޖުމްލަ 1770އަށް ދަށްކުރެވިފަ. ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ މަގުމަތީގެ ސަލާމަތަކީ އަދިވެސް ދިވެހިރާއްޖެއަށް އޮތް ބޮޑު މައްސަލަޔަކަށްވާއިރު، މަގުތަކުގަ ދިމާވާ އެކްސިޑެންޓްތަކުން ލިބޭ އަނިޔާޔާ މަރުވުން ހުއްޓުވުމަށް އިތުރު ފިޔަވަޅުތަކެއް އަޅަންޖެހޭ. މަގުމަތީގެ އެކްސިޑެންޓްތަކުން ލިބޭ އަނިޔާޔާ ގެއްލުންތައް ފުރާނައިގެ ގެއްލުމަށްވުރެ އެތައް ގުނައެއް ބޮޑުވެގެންދޭ. މީގެ ނަތީޖާއެއްގޮތުން ދާއިމީ ނުކުޅެދުންތެރިކަމާ، އާމްދަނީ ހޯދޭނޭ ގޮތް ނެތުމާ، ދިރިއުޅުމުގެ ފެންވަރު ދަށްވުން މެދުވެރިވޭ. އަދި އެކްސިޑެންޓްތަކަށްފަހު އެކަށީގެންވާ ފުރަތަމަ އެހީ ނުލިބުމުގެ ސަބަބުން ދިގު މުއްދަތަކަށް ބޭސް ފަރުވާތައް ކުރަންޖެހި، މި ފަރުވާގެ ޚަރަދުތަކާ ބަލިމީހާ ބެލެހެއްޓުމުގެ ބުރަ އާއިލާތަކަށް އުފުލަން ޖެހޭތަން އާދޭ. މަގުމަތީގެ އެކްސިޑެންޓްތަކުގަ މަރުވާ މީހުންގެ ނިސްބަތް އަންހެނުންނަށްވުރެ ފިރިހެނުން ތިން ގުނަ އިތުރު. އަދި މަރުތަކުގެ ދެބައިކުޅަ އެއްބައި ހިނގަނީ މަސައްކަތުގެ އުމުރުފުރާގެ 18އާ 59 އަހަރުގެ މީހުންގެ މެދުގަ. މަގުމަތީގެ އެކްސިޑެންޓްތައް ދިމާވާ މައިގަނޑު ސަބަބުތަކުގެ ގޮތުގަ ފާހަގަވަނީ ބާރު ސްޕީޑުގަ މަގުމަތީގެ އުޅަނދުތައް ދުއްވުމާ، މަސްތުގެ ހާލުގަ ހުރެ ދުއްވުމާ، މަގަށް ދޭންޖެހޭ ސަމާލުކަން ނުދިނުމާ، ރައްކާތެރިކަމުގެ އާލާތްތައް ބޭނުން ނުކުރުމާ، އަދި ކަނޑައެޅިފައިވާ ގަވާއިދުތަކަށް އަމަލު ނުކުރުމުން. އަދި މީގެ އިތުރުން ރަނގަޅަށް ފަރުމާ ކުރެވިފަ ނުވާ މަގުތަކުގަ ދުއްވުމުގެ ސަބަބުން ވެސް ނުރައްކާތެރި އެކްސިޑެންޓްތައް ހިނގުމަށް މަގުފަހިވޭ. ދިރާސާތަކުން ދައްކާ ގޮތުގަ ރައްކާތެރިކަމުގެ ފިޔަވަޅެއް ގޮތުން އެކަށޭނެ ހެލްމެޓެއް އެޅުމުން މަރުވުމުގެ ނުރައްކާ ހަ ގުނަޔަށް ދަށްވެ، ސިކުނޑިއަށް ލިބޭ ގެއްލުން 74 އިންސައްތައެއް ދަށްކޮށްދޭ. މީގެ އިތުރުން، ވެހިކަލް ދުއްވާއިރު މަގުމައްޗަށް ދޭންޖެހޭ ސަމާލުކަން ނުދީ، މޯބައިލް ފޯން ބޭނުންކުރުން ފަދަ ކަންކަމުން އެކްސިޑެންޓްގެ ނުރައްކަލަށް ހުށައެޅުމަށް ހަތަރު ގުނަ އިތުރުވޭ. މަގުމަތީގެ ނުރައްކާތެރި އެކްސިޑެންޓްތައް ހުއްޓުވުމަށް އަދި ލިބޭ ގެއްލުން ކުޑަކުރުމުގެ ގޮތުން ޤާނޫނު ތަންފީޒު ކުރުމާ، ހަރުދަނާކުރުމާ، އުޅަނދުތަކުގެ ރައްކާތެރިކަމުގެ މިންގަނޑުތައް މަތިކުރުމާ، ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތައް އިތުރުކުރުމާ، ކުއްލި ހާލަތުގެ ފަރުވާޔާ، އެކްސިޑެންޓަށް ފަހުގެ ފަރުވާ ރަނގަޅުކުރުން ފަދަ ފިޔަވަޅުތައް އެޅުމުން މަރުވާ މީހުންގެ ނިސްބަތް މަދު ކުރެވޭ. އަދި މީގެ އިތުރުން ހިނގާ މީހުންނަށް ޚާއްޞަ ދުވާރުތައް ހެދުމާ، ރައްކާތެރި ގޮތުގަ މަގު ހުރަސްކުރުމަށް ކަފި ހުރަސްތައް ގާއިމްކުރުމާ، ޓްރެފިކް ލައިޓްތައް ގާއިމްކުރުމަކީ ވެސް މުހިއްމު ކަމެއް. މަގުމަތީގެ އަމާންކަމާ، ރައްކާތެރިކަމަށް ކުރެވޭ މަސައްކަތްތައް އިތުރު ހަރުފަތަކަށް ގެންދިއުމަށް ކަމާ ބެހޭ މުއައްސަސާތަކާ، ކުންފުނިތަކާ، އަދި މަދަނީ ޖަމިއްޔާ ޖަމާއަތްތަކުން ގުޅިގެން އެކަށީގެންވާ މަސައްކަތެއް ކުރެވިއްޖެނަމަ، މަގުމަތީގެ ހާދިސާތަކުން ދިމާވާ މަރުތަކާ އަނިޔާތައް ދެބައިކުޅަ އެއްބަޔަށް މަދުކޮށް، 2030 ވަނަ އަހަރާ ހަމަޔަށް ދުނިޔޭގެ ލަނޑުދަނޑި ހާސިލްވުމަށް އެހީވެދޭނެ. މަގުމަތީގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށް މަގުމަތީގެ ގާނޫނުތަކާ ޤަވާއިދުތަކަށް ފުރިހަމަޔަށް އަމަލު ކުރައްވާ. ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީއިން އާއްމު ރައްޔިތުންގެ ސިއްހަތު ރައްކާތެރިކުރުމަށްޓަކާ ކުރާ ވަރަށް ގިނަ މަސައްކަތްތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ މަސައްކަތެއް މި ޕޯޓްތަކުގަ މި ކުރެވޭ މަސައްކަތްތައް. އަޅުމެން މީގެ ކުރިން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދީފަ ވާނީ ސީ ޕޯޓްގަ އެބޭފުޅުން ކުރައްވާ މަސައްކަތްތަކުގެ ވާހަކަ. މި ހަފްތާގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ އެއާޕޯޓްގަ އެބޭފުޅުން ކުރާ މަސައްކަތްތަކާ ބެހޭ މައުލޫމާތު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ އާދަމް ފިޔާޒް. އަޅުގަނޑު މި ޕޯޓް ހެލްތް ސެކްޝަންގަ މި މަސައްކަތް ކުރަނީ އެސިސްޓެންޓް ޕަބްލިކް ހެލްތް ޕްރޮގްރާމް އޮފިސަރގެ ގޮތުން. ދެން މިތަނުގަ އަޅުގަނޑުގެ މައިގަނޑު މަސްއޫލިއްޔަތަކީ މިތަނުގަ ހަދަންޖެހޭ ގަވާއިދުތަކާ އުސޫލުތައް ހަދާ ތަންފީޒު ކުރަން މި ކުރަންޖެހޭ މަސައްކަތްތައް. ދެން އޭގެ އިތުރުން ހަމަ ހުރިހާ މުވައްޒަފުންނެކޭ އެއްގޮތަށް އަޅުގަނޑުވެސް މި ރޫޓިންކޮށް މި ކުރެވޭ ސްކްރީނިންތަކާ އެއްޗެހީގަ އަދި އިންސްޕެކްޝަންތަކުގަ ބައިވެރިވެ މަސައްކަތްކޮށް ހަދަން. ދެން މައިގަނޑު ގޮތެއްގަ ޕޯޓް ހެލްތުގެ މަސައްކަތް ވަރަށް ކުރުކޮށް ދަންނަވާލަންޏާ މިތަނުގެ މި މަސްއޫލިއްޔަތަކީ ރާއްޖެއިން ބޭރަށް ބަލިމަޑުކަމެއް ނޫނިޔާ ރާއްޖެއަށް އެތެރެވެދާނެ ބަލިމަޑުކަމެއް ކޮންޓްރޯލް ކުރުން. ދެން އެކަމާ ގުޅިގެން މި ހެދިފަ ހުރި ދިވެހި ރާއްޖޭގެ މި ގާނޫނުތަކާ އަދި އިންޓަނޭޝަނަލް ހެލްތް ރެގިއުލޭޝަންގެ ދަށުން ތަންފީޒު ކުރަންޖެހޭ ކަންކަން ތަންފީޒު ކުރުން މި މައިގަނޑު މަސްއޫލިއްޔަތަކީ. މިގޮތުން އަޅުގަނޑުމެން މި ރާއްޖެއަށް އެތެރެވާ ޕެސެންޖަރުން ސްކްރީން ކުރުން މީ އެއް މަސައްކަތެއް ޔެލޯ ފީވާ. ސޯ މި ޔެލޯ ފީވާ އެންޑެމިކް ގައުމުތަކުން އަންނަ މީހުން އަޅުގަނޑު މިހާރު ސްކްރީން ކުރަނީ މި މޯލްޑިވްސް އިމިގްރޭޝަންގެ މި އިމުގާ ޕޯޓަލް ތެރެއިން އޮންލައިންކޮށް މި ފޯމް ފިލްކޮށްގެން. ސޯ ރާއްޖެއަށް މި އެތެރެ ކުރެވޭ ހުރިހާ ޕެސެންޖަރުންނަކީ ވެސް މި ބައްޔަށް ސްކްރީން ކުރެވިގެން އެތެރެ ކުރެވޭ ޕެސެންޖަރުން. ދެން މިކަމަށް މި ހެދިފަ ހުރި އިންޓަނޭޝަނަލް އުސޫލުތަކާ އެއްގޮތަށް ދަތުރުވެރިން އަމަލު ކުރޭތޯ މި ބަލަނީ އެއްކަމަކަށް. އެއީ ވެކްސިނޭޓް ކޮށްގެން މި ގައުމުތަކުން ރާއްޖެއަށް މި އެތެރެވެވެނީ. އެހެންމާ އެ ވެކްސިން ރަނގަޅަށް ކުރެވިފަ ހުރިތޯ، އެކަމަށް ބޭނުންވާ ލިޔެކިޔުންތައް ހަމަޔަށް ޕެސެންޖަރުން އަތުގަ ހުރޭތޯ ބަލަން. އަދި ނެތިއްޖިޔާމު ދެން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުން އަޅުގަނޑުގެ މަސައްކަތަކީ. އާދެ، ޕެސެންޖަރ ސަރވެލަންސްގެ އިތުރުން ޕޯޓް ހެލްތުން ކުރާ މައިގަނޑު އެއް މަސައްކަތަކީ ދެން މި ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތަކަށް ތައްޔާރުވެ ތިބުމުގެ ގޮތުން ކުރަންޖެހޭ ކަންތައްތައް. ދެން މިއާ ގުޅިގެން އިންޓަނޭޝަނަލް އެއާޕޯޓެއް ވިޔަސް އަދި އެހެން ބަނދަރެއްގަ ވިޔަސް ހުންނަންޖެހޭ ކަންތައްތަކެއް ހުރޭ، އުސޫލުތަކެއް، ގަވާއިދުތަކެއް. މިކަންތައްތައް ސްޓޭންޑަޑައިޒްކޮށް ހިފެހެއްޓުން އެއީ އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތެއް. މިސާލަކަށް މި ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓް ވެއްޖިއްޔާ އެމްއޭސީއެލުން މި ކަންތައްތައް އެ ސްޓޭންޑަޑްގަ ހިފަހައްޓާތޯ، މި ކަންތައްތަކާ ބެހޭ ހުރިހާ ކަމެއް އަދާހަމަކޮށް އަބަދުވެސް ހުރޭތޯ، ހާލަތެއް ދިމާވެއްޖިއްޔާ ތައްޔާރުވެގެން އެކަމަކަށް ހަރަކާތްތެރިވާނެ. މި އެއްކަންތައް. ދެން އަޅުގަނޑުމެން ޕޯޓް ހެލްތް މުވައްޒަފުންގެ ގޮތުގަ އެކްޓިވްލީ ހަރަކާތްތެރިވާނީ ބޮޑަށް ގައިންގަޔަށް އަރާ ބައްޔެއް ނުވަތަ ކޮމިއުނިކަބަލް ޑިސީޒަކާ ބެހޭ ހާދިސާއެއް ނޫނީ ކުއްލި ހާލަތެއް އިއުލާން ކޮށްގެން މި ހިނގާ ކަންތައްތަކުގަ. މި މިސާލަކަށް އެނގިވަޑައިގަންނަވާނެ މި ކޮވިޑްގެ އާލަމީ ވަބާގަ މި ދިޔަ ކަންތައްތައް އަނެއް ވަރަށް ބައިވަރު ސްކްރީނިންތައް ކުރެވި، މި އެކި ކަހަލަ ފިޔަވަޅުތައް އަޅައިގެން ރައްކާތެރިކަމުގެ ގޮތުން އެތައް ކަންތައްތަކެއް ކުރެވިގެން މި ބަނދަރު ހިންގެމުން ދިޔައީ. މިކަހަލަ ކަންތައްތައް ކުރިއަށް ގެންދިޔުން ޕޯޓް ހެލްތުގެ އެންމެ ބޮޑު އެއް މަސްއޫލިއްޔަތަކީ. މިކަންތައްތަކަކީ މި ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއިން ކަނޑައަޅާފަ ހުންނަ މިންގަނޑުތަކާ އެއްގޮތަށް ކުރަންޖެހޭ ކަންތައްތަކެއް. ދެން މީގެ އިތުރުން ހަމަ މިދެންނެވި ކަންތައްތަކާ ގުޅިގެން މި ބަނދަރުގެ ރައްކާތެރިކަން ދަތުރުވެރިންނަށާ މި ތަނުގަ މަސައްކަތްކުރާ މުވައްޒަފުންނަށް ކަށަވަރުކޮށްދިނުމުގެ ގޮތުން ކުރަންޖެހޭ ކަންތައްތަކެއް ހުރޭ، ބައިނަލްއަގުވާމީ މިންގަނޑުތަކެއް. މިތަނުގެ ސާފުތާހިރުކަން ވަކި މިންގަނޑުތަކެއްގަ ހިފަހައްޓަންޖެހޭ. މިތަނުގެ އޭގެ ބަލި ފަތުރާ އެއްވެސް ކަހަލަ ފަނި ފަކުސާއެއް އެއްޗެއް މިތަނުގަ އާލާވޭތޯ ބަލާ މޮނިޓަ ކުރަން ޖެހޭ. އަދި މިތަނުން ދޫކުރާ ކާނާޔާ މިތަނަށް އަންނަ އެއާ ކްރާފްޓްތަކުގެ ސާފްތާހިރު ކަމާ މި ހުރިހާ ކަންތައްތަކެއް ވެސް ޖެހޭ ބަލަހައްޓަން، އެކަށައެޅިފަ ހުރި މިންގަނޑުތަކާ އެއްގޮތަށް ހުރިހާ ކަމެއް ކުރިއަށް ދޭތޯ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ އާދަމް ޝިޔާމް. އަޅުގަނޑުގެ މަގާމަކީ އެސިސްޓެންޓް ޕަބްލިކް ހެލްތް އޮފިސަރ. އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިދަނީ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ އެރައިވަލް ޓާމިނަލުގަ. ދެން އަޅުގަނޑުގެ މަސައްކަތަކީ ހަމަ ޑެއިލީ މަސައްކަތް މިކޮޅުގަ މި ކުރަމުންދާ އެއާކްރާފްޓް ޑިސްއިންފެކްޝަން މަސައްކަތްތަކާ ޕެސެންޖަރ ސަރވެލެންސް މަސައްކަތްތައް. ދެން މި ކޮންމެ ދުވަހަކުވެސް އިންނާނެ އެއާކްރާފްޓުގެ މި ޖީޑީތައް އަޅުމެންނަށް ލޯޑް ކޮންޓްރޯލުން ގެނެސް ދިނީމަ ޖީޑީތައް ބަލައިގެން އަނެ ޑެއިލީ ޝީޓުގަ ނޯޓް ކުރަމުން ދާނީ. ދެން ކޮންމެ ފްލައިޓަކުން އިންނާނެ މި އެއާކްރާފްޓް ޑިސްއިންފެކްޝަން ސްޕްރޭ ފުޅިތަކެއް ހަވާލުކުރާނެ އަޅުމެންނަށް. ހަވާލުކުރީމަ އެ ފުޅިތައް ބަލައިގެން ސްޕްރޭ ކުރި ފްލައިޓްތައް ވަކިން ނޯޓުކޮށް، އޭތި އަޅުމެންގެ ސިސްޓަމުގަ އަޕްޑޭޓް ކުރަމުން ގެންދާނެ. އެ އަޅުމެން އެއާކްރާފްޓް ޑިސްއިންފެކްޝަން މަސައްކަތުގެ ތެރޭގަ ކުރަމުންދާ ކަމަކީ. ކޮންމެ ދުވަހަކުވެސް ވަޒީފާއަށް ނިކުމެ، އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމަށްޓަކާ، ރައްޔިތުން ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބުމަށް ބާރުވެރިކުރުމަށްޓަކާ، މި ދާއިރާގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ މަސައްކަތުގެ އަގު އަޅުމެންނަށް ވަޒަން ކުރުމަކީ އުނދަގޫ ކަމެއް. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން މި ގެނެސްދެނީ ތިބޭފުޅުންނާ ހިސާބަށް މި ދާއިރާގެ މަސައްކަތް ކުރައްވާ ފަރާތެއްގެ ވަރަށް އިންސްޕަޔަރިން ސްޓޯރީއެއް. އަޅުގަނޑަކީ ފާފުނި ލަންދޫ ނަލަހިޔާގެ ޝުއައިބް އިސްމާއިލް. އަޅުގަނޑު މަތީ ތައުލީމް ހާސިލްކޮށްފަވަނީ ޕަބްލިކް ހެލްތް ދާއިރާއިން. އެގޮތުން އަޅުގަނޑު މިހާރު ނިންމާފަވަނީ މާސްޓާސް އިން ޕަބްލިކް ހެލްތް. އަޅުގަނޑު މަސައްކަތް ކުރަމުން އަންނަނީ ފާފު އަތޮޅު ހޮސްޕިޓަލް ޕަބްލިކް ހެލްތް ޔުނިޓުގެ ސީނިއާ ކޮމިއުނިޓީ ހެލްތް އޮފިސަރގެ މަގާމުގަ. އާއްމުކޮށް އަޅުގަނޑު މައިގަނޑު މަސައްކަތަކީ ހަމަ އެހެން ހެލްތް ސެންޓާތަކޭ އެއްފަދައިން ޕަބްލިކް ހެލްތް ޔުނިޓުގެ މަސައްކަތްތައް ކުރުން. ޕްރައިމަރީ ހެލްތް ކެއާ ޕްރޮގްރާމް ކުރިއަށް މި ގެންދެވެނީ ކުރީގެ ސިއްހީ ދާއިރާ ބައްޓަންވެފަ އޮތް ގޮތާ ވަރަށް ބޮޑަށް ތަފާތު ގޮތަކަށް. މިގޮތުން އާއްމުކޮށް އަންނަ ބަލިމީހުން އައިސް އެމީހަކު ބޭނުންވާ ޑޮކްޓަރަށް ދެއްކުމުގެ ބަދަލުގަ މިހާރު ޕްރައިމަރީ ހެލްތް ކެއާ ޕްރޮގްރާމް ތެރެއިން މި ޖެހެނީ ފުރަތަމަ ޓްރައިއޭޖް ވެގެން ނޫނީ ޕްރީ ކޮންސަލްޓޭޝަން ހެދިގެން މެޑިކަލް އޮފިސަރަށް ދައްކަން. މެޑިކަލް އޮފިސަރު ދެއްކުމަށްފަހު މެޑިކަލް އޮފިސަރު ބަލާފަ ޓެސްޓު ހަދާފަ މެޑިކަލް އޮފިސަރަށް އޭނަ އެހެން ހާއްސަ ބަލީގެ ޑޮކްޓަރަކަށް ދައްކަން ބޭނުންވެއްޖެ ހާލަތެއްގަ ޑޮކްޓަރަށް ދެއްކޭ ގޮތަށް މިހާރު މި އިންނަނީ. ޕަބްލިކް ހެލްތް ޕްރޮގްރާމްގެ މައިގަނޑު އެއް ބަދަލަކީ ބަލިމީހާ އައިސް އެ ބޭފުޅާ ބޭނުންވާ ޑޮކްޓަރަކަށް ދެއްކުމުގެ ބަދަލުގަ ސްކްރީން ކުރެވިގެން ބޭނުންވާ ޑޮކްޓަރ، ބަލި މީހާ ބޭނުމުގެ ބަދަލުގަ ބައްޔަށް ހާއްސަ ޑޮކްޓަރަށް ދެއްކެވެން ފުރުސަތު ބޮޑުވެގެން ދިޔުން. ޑޮކްޓަރަށް ދެއްކުމަށްފަހު ހަދަންވާ ޓެސްޓާ އެއްޗެހި ހެދުމަށްފަހުގަ އިތުރަށް އެހެން ހާއްސަ ބަލީގެ ޑޮކްޓަރަކަށް ދައްކަން ބޭނުންވެއްޖެ ހިނދެއްގަ މެޑިކަލް އޮފިސަރު ހާއްސަ ބަލީގެ ޑޮކްޓަރަކަށް ރިފާ ކޮށްދޭ. ރިފާ ކުރުމަށްފަހުގަ ބޭސް ލިޔެ އަޅުގަނޑުމެން ޕަބްލިކް ހެލްތް ޕްރޮގްރާމްގެ މައިގަނޑު އެއް ކޮމްޕޮނެންޓަކީ ވެލްނަސް. ޕްރައިމަރީ ހެލްތް ކެއާ ޕްރޮގްރާމްތައް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ޕްރޮގްރާމުން މުޖްތަމަޢަށް ލިބިގެންދާނެ ފައިދާއަކީ، މުޖްތަމަޢުގަ މިހާރު ރާއްޖޭގެ އެންމެ ބޮޑު ބާޑަންއަކަށް ވެފަ މި ގަޔަށް ގަޔަށް ނާރާ ބަލި ސްކްރީން ކުރެވި، ބަލީގެ ކުރީކޮޅުގަ ދެނެގަނެވި، އެކަމަށް ފަރުވާ ލިބުމުގެ ފުރުސަތު އާއްމުންނަށް ވަރަށް ބޮޑަށް ލިބިގެން އެބަދޭ. މިގޮތުން އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ތެރެއިން ކޮންމެ 18 އަހަރުން މަތީގެ ކޮންމެ ކުއްޖަކު ޑީއެޗްއެސްޑީ ޕްރޮގްރާމް ތެރެ ރަޖިސްޓްރީ ކުރެވި، ޕަބްލިކް ހެލްތް ޕްރޮގްރާމް ތެރެ ރަޖިސްޓްރީ ކުރެވި، ބަލި ހުންނަ މީހުން ނުވަތަ ރިސްކު މީހުން ކޮންމެ 6 މަހަކުން ނޫނީ 3 މަހަކުން ސްކްރީން ކުރެވިގެން ދޭ. އެގޮތުން ސްކްރީން ކުރުން ތެރޭގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދޭ ރަށުގެ އާބާދީގަ ބައްޔަށް ހުށަހެޅޭ މީހުން ނުވަތަ ނުރައްކާ މީހުން ފާހަގަކުރެވި، އެ ބޭފުޅުންނަށް ކުރިޔާލާ ފަރުވާ ހޯދުމުގެ ފުރުސަތު ލިބިގެން އެބަދޭ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިރަށުގަ ފާފު ނިލަންދޫގަ ޕަބްލިކް ހެލްތް ޕްރޮގްރާމް ފެށުނު ފަހުން ވަރަށް ބޮޑަށް ކޮމިއުނިޓީ ހާއްސަކޮށް މުޖްތަމަޢު ގައިން ގަޔަށް ނާރާ ބައްޔަށް އަހުލުވެރިވެ، އެކަން ދެނެގަނެ، އެކަމަށް މަސައްކަތް ކުރަމުންދާ. މިގޮތުން އަޅުގަނޑުމެން ކުރެވޭ ސްކްރީންތަކުން އަޅުގަނޑުމެން އެކަން ފާހަގަ ކުރެވިގެން، އަޅުގަނޑުމެން އެ ބޭފުޅުންނަށް މައުލޫމާތު ދިނުމުން، އެ ބޭފުޅުން އަމިއްލަ ނަފްސު އެ ބޭފުޅުން އެކަމަށް ގަބޫލުކޮށް، އެބޭފުޅުންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި ބަދަލުކޮށް، ކެއުމުގެ ވައްޓަފާޅި ބަދަލުކޮށް، ހާއްސަކޮށް އަޅުގަނޑަށް މިހާރު އެންމެ ބޮޑަށް ފާހަގަވެގެންދާ އެއް މަންޒަރެއް، ފެންނަމުންދާ އެއް މަންޒަރަކީ ކަސްރަތަށް މީހުން އަހުލުވެރިވެގެންދާ މަންޒަރު. ހެލިފެލިވެ އުޅުމަށް މީހުން އަހުލުވެރިވެގެންދާ މަންޒަރު. މީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަދި ހަމައެއާއެއްކޮށް އަޅުގަނޑަށް ފެނިގެން މިދަނީ ސްކްރީން ކުރުމުން ބައްޔަށް ހުށައެޅިފަ ތިބި މީހުންގެ އަދަދު އިތުރުވެގެން މިދަނީ. އެއީ ކޮންމެ ގޮތެއް ހިނދެއް ސްކްރީން ކުރީމަ އެ ފާހަގަވެގެން މިދަނީ. އެހެންކަމުން އެބޭފުޅުންނަށް ކުރިޔާލާ އެކަމަށް ދުރުހެލިވުމަށް ނުވަތަ އެ ބަލި ރައްކާތެރިވުމުގެ ގޮތަށް ފަރުވާ ކުރުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް ލިބިގެންދޭ. އެހެންކަމުން މި ޕްރޮގްރާމަކީ ކޮމިއުނިޓީއެއް ނުވަތަ އާބާދީއެއްގެ ދުޅަހެޔޮ ޖީލެއް ބިނާކުރުމަށް ކުރެވޭ ވަރަށް ބުރަ އަދި ވަރަށް ރަނގަޅު މަސައްކަތެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލުކުރަނީ. ހަމައެއާއެކު އާބާދީ ނުވަތަ މުޖުތަމަޢުން ވެސް އެކަން ވަރަށް ބޮޑަށް ދެނެގަނެ ގަބޫލުކުރޭ. މި ޕަބްލިކް ހެލްތް ޕްރޮގްރާމަކީ މިހާރު ސިއްހީ ދާއިރާ ބައްޓަން ކުރެވިގެން ދާން ޖެހޭ ގޮތްކަމަށް ކޮމިއުނިޓީން ގަބޫލުކުރޭ. ޕްރައިމަރީ ހެލްތް ކެއާ ޕްރޮގްރާމް ކުރިއެރުވޭ ގޮތަށް އަޅުގަނޑު ހޮސްޕިޓަލް ލެވެލްގަ މިހާރު ކުރަމުންދާ މަސައްކަތަކީ ހަމަޖެހިފަ އުސޫލުތައް މަތިން ސްކްރީން ކުރުން ޕްރޮގްރާމް. އެއީ އަޅުގަނޑުމެންނަށް ކުރެވޭ ވަރަށް ކާމިޔާބު ޕްރޮގްރާމެއް. މިގޮތުން އަޅުގަނޑު ފުރަތަމަ މި ފަށާ މިދަނީ ރަށެއްގެ އާބާދީގެ އެންމެ ބޮޑު ބަޔަކަށް މި އޮންނަނީ އެކި ދާއިރާތަކުގެ ވަޒީފާ އަދާކުރާ މުވައްޒަފުން. އަޅުގަނޑުމެން ހަމަ ތާވަލެއް ހަދައިގެން ހުރިހާ ދާއިރާތަކެއް މުވައްޒަފުން އަޅުގަނޑުމެން ހަމަހުން ހަމަހުން ސްކްރީން ކުރަމުން ގެންދަން. އެގޮތުން ވޭތުވެދިޔަ މަހުގަވެސް އަޅުގަނޑުމެން މިރަށުގަ މަސައްކަތްކުރާ ހުރިހާ މުވައްޒަފުން ސްކްރީން ކުރެވިއްޖެ. ސްކްރީން ކުރުމުން އަޅުގަނޑުމެންނަށް އެބޭފުޅުންގެ ހާލަތު ވަރަށް ރަނގަޅަށް އެނގިގެންދޭ. ހަމައެއާއެކު އަޅުގަނޑުމެން ހޮސްޕިޓަލުން އިސްނަގައިގެން ހޮސްޕިޓަލް މުވައްޒަފުންނަކީ ޕަބްލިކް ހެލްތް ޕްރޮގްރާމަށް އަހުލުވެރި، ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބުމަށް އަހުލުވެރި ބައެއް ގޮތުން އަޅުގަނޑު ހޮސްޕިޓަލްގެ މުވައްޒަފުންނަށް ވަރަށް ބައިވަރު ހަރަކާތްތައް ހިންގަން. އެގޮތުން މުވައްޒަފުންގެ ކުޅިވަރު ހަރަކާތް، މުވައްޒަފުންގެ ހިނގާލުން، މުވައްޒަފުން މޫދަށް ދިޔުން، މިކަހަލަ ހަރަކާތްތައް ކޮންމެ މަހަކަށް ރޭވިގެން ކުރިއަށް ގެންދޭ. މިހާރު އަޅުގަނޑުމެން ކުރިއަށް ރޭވިފަ ހުރި ހަރަކާތްތަކުގެ ތެރޭގަ ސްކްރީން ކުރެވިފަ ހުރި ނަތީޖާތަކަށް ބަލާ އާއްމުންނަށް މައުލޫމާތު ދިނުން، ހަމަ ވަކިވަކި ދާއިރާތަކަށް މައުލޫމާތު ދިނުން، ހަމައެއާއެކު ދާއިރާތަކަށް ކަސްރަތު ޕްރޮގްރާމްތައް ހިންގުން. ވޭތުވެދިޔަ ޖުލައި މަހު އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ ވަރަށް ބޮޑު ހަރަކާތެއް ހުރިހާ ދާއިރާތަކަށް ކަސްރަތު ޕްރޮގްރާމް ހިންގުން. އަޅުގަނޑުމެން ކަސްރަތު ޕްރޮގްރާމް މި ހިންގަނީކީ ދުޅަހެޔޮ ސިއްހަތެއްގަ މީހާ ތިބުނަ. ކަސްރަތަށް އަންނަ މީހުންނަކީ ކަސްރަތު ޕްރޮގްރާމް ނިމިގެންދާއިރު ވަރަށް ހިކި ބައެއް ގޮތުގަ ގަބޫލުކުރުމުގެ ބަދަލުގަ އެބޭފުޅުންނަކީ ދުޅަހެޔޮ ސިއްހަތެއްގަ ދިރި ތިބެވޭނެ ބައެއް، ދިރި ތިބުމަށް މަގުފަހިކޮށްދޭ ބައެއް ގޮތުގަ އަޅުގަނޑު ކަސްރަތު ޕްރޮގްރާމް ބައްޓަން ކޮށްގެންދަނީ. މިގޮތުން އަޅުގަނޑަށް ހިންގުނު ވަރަށް ކާމިޔާބު ޕްރޮގްރާމެއް ކަސްރަތު ޕްރޮގްރާމަކީ. އެއީ ރަށުގެ އުޅޭ ވަޒީފާ އަދާކުރާ 180 ބޭފުޅުން ބައިވެރި ފުރަތަމަ ފެށިގެން ގޮސް އެއްމަސް ދުވަހަށް ނިމިގެން ދިޔައިރުގަ ވަރަށް ކާމިޔާބު ކަމާއެކު ހިންގުނު ވަރަށް މުހިއްމު ޕްރޮގްރާމެއް ގޮތުގަ ދެކެނީ. މިއީ އަޅުގަނޑުމެން ޕަބްލިކް ހެލްތް ޕްރޮގްރާމްގެ ކުރިއެރުން ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. ޕްރައިމަރީ ހެލްތް ކެއާ ޕްރޮގްރާމް ހިންގުމަށް ދިމާވާ ގޮންޖެހުންތަކީ އަޅުގަނޑުމެން އަބަދުވެސް މި ކިޔަނީ އަޅުގަނޑުމެން މި ދާއިރާ މީހުން މަދު ވާހަކަ. ހާއްސަކޮށް ޕަބްލިކް ހެލްތް ދާއިރާ އަންނަ މީހުން މަދު ވާހަކަ. އަޅުގަނޑުމެން މި ދާއިރާ ޕަބްލިކް ހެލްތް ޕްރޮގްރާމް ކުރިއަށް ގެންދެވުންޓަކާ، ޕަބްލިކް ހެލްތް ޕްރޮގްރާމްގެ ހާއްސަ އެއް ކޮމްޕޮނެންޓް ކަމުގަ، ޕަބްލިކް ހެލްތް ޕްރޮގްރާމްގެ ހާއްސަ އެއް ކޮމްޕޮނެންޓް ކަމުގަ ވެލްނަސް ކުރިއަށް ގެންދެވޭނީ އެ ދާއިރާ ތަޖުރިބާ ހުރި، އެ ދާއިރާގެ ފަންނީ ބޭފުޅުން އެ ދާއިރާ ނިކުމެގެން. ޕަބްލިކް ހެލްތް ޕްރޮގްރާމް ތެރެއިން ވެލްނަސްއަކީ އަޅުގަނޑުމެން މައުލޫމާތު ދިނުމަށް އަދި ހާއްސަކޮށް ޕަބްލިކް ހެލްތް ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން ބޭނުންވާ މައުލޫމާތު އާއްމުންނަށް ފޯރުކޮށްދިނުމަށް އެންމެ މުހިއްމު އެއް ކޮމްޕޮނެންޓް. މިހެން މި ދަންނަވަނީ ޑޮކްޓަރެއް ކައިރިއަށް ގޮސް ވެސް ޑޮކްޓަރު މުއާމަލާތް ކުރެވޭނީ ހަމައެކަނި ދެބޭފުޅުން ދޭތެރޭގަ ދެކެވޭ މުއާމަލާތް. ގިނަ ފަހަރުގަ މި ތިބެނީ ބިދޭސީ ޑޮކްޓަރު. އެހެން ސީދާ ބުނަން ބޭނުންވާ އެއްޗެއް ބަލިމީހާ ނުވެސް ބުނޭ. އެކަމު ވެލްނަސްގަ މި މަސައްކަތް މި ކުރަނީ މިކަމަށް ޓްރެއިން ވެފަ ތިބޭ މީހުން. މިގޮތުން އަޅުގަނޑުމެން ހޮސްޕިޓަލްގަ އަޅުގަނޑު އެކަނި ޕަބްލިކް ހެލްތް ޕްރޮގްރާމް، ޕަބްލިކް ހެލްތް މަސައްކަތެއް މީހެއް ގޮތުގަ މަސައްކަތް ކުރަނީ. ދެން މި މަސައްކަތް ކުރަނީ ލޯކަލް ނަރުހުން. އަޅުގަނޑު މި ނިންމާލު ކުރަން ބުނެލަން އޮތީ ޕަބްލިކް ހެލްތް ނޫން، ޕްރައިމަރީ ހެލްތް ކެއާ މި ޕްރޮގްރާމް ކުރިއަށް، މި ޕްރޮގްރާމަކީ އިންޑިވިޖުއަލް ބޭސް ޕްރޮގްރާމެއް ނޫނޭ. މި ޕްރޮގްރާމަކީ ޓީމް އެޕްރޯޗް ޕްރޮގްރާމެއް. މިގޮތުން ފާފަތޮޅު ހޮސްޕިޓަލްގަ އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ ހަމައެކަނި ޕަބްލިކް ހެލްތް ޔުނިޓުން ކުރާ މަސައްކަތެއް ގޮތުގައެއް ނޫނޭ. މީ ހޮސްޕިޓަލްގެ މަސައްކަތެއް ގޮތުގަ ދެކިގެންނޭ. މި ނަންގަނީ ފާފަތޮޅު ހޮސްޕިޓަލްގަ މަސައްކަތް ކުރާ ޔުނިޓުގަ މަސައްކަތް ކުރާ މީހުންނެކޭ، ނަރުހުންނެކޭ، އޯޕީޑީއެކޭ، ޑޮކްޓަރުންނެކޭ، މެނޭޖްމަންޓެކޭ، އޮފީހުގަ މަސައްކަތް ކުރާ މީހުންނެކޭ މި ޕްރޮގްރާމްގަ ތަފާތެއް ނެތް. އެބޭފުޅެއްގެ މަގާމުގަ އެބޭފުޅެއް ކުރަންޖެހޭ ހާލަތެއް އެބޭފުޅެއްނެކޭ މި ޕްރޮގްރާމް ކުރިއެރުމަށް ޓީމެއް ގޮތުގަ މަސައްކަތް ކުރަން. އެގޮތުން އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަކޮށްލަން ހޮސްޕިޓަލްގަ މަސައްކަތް ކުރާ ނަރުހުން، އޯޕީޑީ މަސައްކަތްކޮށްދޭ ޑޮކްޓަރުންނަކީ މި ޕްރޮގްރާމް ކުރިއެރުމަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އެހީތެރިކަން ފޯރުކޮށްދޭ. މިގޮތުން ހާއްސަކޮށް ހަމަ އެބޭފުޅުންނަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަން ބޭނުން. އަދި ހަމައެއާއެކު ހޮސްޕިޓަލްގެ މެނޭޖްމަންޓުން ޕަބްލިކް ހެލްތް ޕްރޮގްރާމް ކުރިއެރުމަށްޓަކާ ދެއްވާ އެހީތެރިކަން ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑު ހާއްސަކޮށް އަޅުގަނޑު މި ދާއިރާ ކުރިއަށް ދާއިރުގަ އަޅުގަނޑު އާއިލާގެ ފަރާތުން ލިބޭ އެހީތެރިކަމާ އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެގޮތުން އަޅުގަނޑު އަނބިމީހާގެ ފަރާތުން ލިބޭ އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑު ނިންމާލަން ކުރަން ބުނެލަން އޮތީ އަޅުގަނޑު މި ދާއިރާ ފެނިގެން މި ދިޔައީ ހާއްސަކޮށް ކަރިމްބެ އަޅުގަނޑަށް ދެއްވި އެހީތެރިކަމާ އެއްބާރުލުމާ ސަބަބުންނޭ. އެއާއެކު އަޅުގަނޑުމެން ޓީޗަރު އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ނިކުމެގެން އައީ ލެބޯޓްރީ ޓެކްނީޝަނެއްގެ ހައިސިއްޔަތުން. އެގޮތުން އަޅުގަނޑު ލެބޯޓްރީ ކިޔެވިއިރުގަ ލެބޯޓްރީގަ ކިޔަވާދިން ޓީޗަރުން އަޅުގަނޑުމެން ދިން މައުލޫމާތާ އެހީތެރިކަމުން އަޅުގަނޑު ދާއިރާ ބަދަލުކުރުވާ، އަޅުގަނޑު މިހާރު މި މަގާމު ފެންނަން މިހުރީ އެ ޓީޗަރުން ވެސް ދެއްވި އެހީތެރިކަމާ އެއްބާރުލުމޭ، އެބޭފުޅުންގެ އެހީތެރިކަމުންނޭ. އެގޮތުން އެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ކޮންމެ ހަފްތާއެއްގެ ޕްރޮގްރާމްގަ ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ ހަގީގަތުގަ ތިބޭފުޅުން ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބުމަށްޓަކާ މަސައްކަތްތައް ކުރާއިރުގަ ވިސްނަންވީ ކަންތައްތަކާ ގުޅޭ މުހިއްމު ވާހަކަތަކެއް. ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބުމާ ދުޅަހެޔޮ ދިރިއުޅުމެއް ބިނާކުރުމަކީ އަޅުމެން ކޮންމެ މީހެއްގެ ވެސް އަޒުމަކަށް ހަދަން އެބަޖެހޭ. މި ހަފްތާގެ ޕްރޮގްރާމްގައި ގެނެސްދެމުން މައުލޫމާތުތަކަކީ ތިބޭފުޅުން ތިކުރާ މަސައްކަތަށް އިތުރު އެހީއަކަށް ވެގެންދިޔަ މައުލޫމާތުތަކެއް ކަމުގަ އުއްމީދު ކުރަން. އަންނަ ހަފްތާގަވެސް މުޅިން އާ ބައިތަކާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.